ูการอลูกาวเตียวพี่บีเยเซียเลกามารีพอยุยบีรอขามาไม่เนี่ยพี่เซียกาวเนี่ยปงเลปาวารียักษ์เวทเทกากะลีเวอาลุฮาตรุกูอเมริกันเยสิตัดเดดวัดตุกูเลตบอจามารีดาจางกะลีมาลียูเตียเปียวตัวเดชิมาลูอันการอตุมากุไลชาจ้าปีเมแลนด์เพมาชีเดอิงกากาวเลียเอียอากุจีพุรอเซกูมิชิเคจาบาวตันนี่มารอตุยอเมริกาตุเอียอากันเนตันเตียพิเซียตะกุกูยูซินรากุตรีทามิเคบารีรีกลิตโดนโลคอเรเมดิโกท่องกุยากูเซคุเนสโซนาสักคนยันนี่มาตุมายามีบ่าวรีพีเดสตีเวียนเนชิบากลิตโดนโลกามุยพวาเคบารีตุมามาเซโนตงเนจีเดเจสซีสุตูอามาเตียวชิบิโดตรูอาลูฮาฟลอริดากะเจฟสันฟิลามาเนทายจาบารีเมดิโกปิ้งปิ้งชวนเนลิมายิชาชิบิโดยินจีติมุยเดมิงกลิตยาอพีตีจาบีตุมากาซันดิยาเนอากาตินเตเนโกเตเคบารีตุมาหายาวจ้าสันปิโดบาสเกตบอลเนบอลงกระซายเนเบเงียบไปมากุเลยเข้าเดมาเทท่าแต่เบาเจ็บสีเนี่ยแม่ดีดอยี่อามากะตโตกลียินดีจ่าปีดออายายากูอัตตุลเล่าส่องจ่าบารีแต่เกี่ยวเจ็บสีกับแม่ดีกูตุมาเยตชาอาชันอภิเษตมาท้าราจาวท่องกูอยากกูเสียคุณเนี่ยโนยมาตัวยันนี่มาพิเคเดียพิเอพิเอดีกาตุมาเยมังยันเทกันเนี่ยทาวระอเมียนี่เขียบารีเช่นเนี่ยอยู่ในมาสโนแม่ดีกาตุมาเยอเมเนตูสามจุกแกตเลจังกูเตียวเขียบารีตรุนี้สุลงกาจังปีนอนนี่ได้อินซาลูบารีเมเนนเซลล์สันดิอาตีเลเจนปีมาเบงาสามสาขีเฉียดที่อเปียงกูทวักซาจาบารีเอดีนี่กันเลยแต่ชานี่เวลูเบเมดิกาอิงซามิมยาสามชีเดตัวเจ็บซีชิกาดีอเยนกระซาบทวักตัวเขมารีเมเนนเนงเอจาปีนาวตุมากาเกาดีเนกระซาบเปียนลาบารีสันดิอาติงาสามติงเขมาเมดิโกขณะกุญีปีเขตตีดาอาเจ็บซีกาแมมมี่นีบารีเอดีเฉยมาตรีอเมชิลากาเมปีปีดออิงเปียนลาเขกาเมดิกาเลอเปียงทวักกระซาลูยาอุมาลาลูมีไลปีดอตุยอเมกายาบาเดลูเปียวปีเอ็งชีตะคากันนี่ถั่วดาบารีดากะรอตุมากูอัตเตชินเลียตุยรากะนาวซงอจิงลีเบဖြစ်ပါรีညနေ6နာရီခွဲဝန်းကျင်မှာဆိုတော့ရှီလာကเจฟซีကိုအပြင်ထွက်ပြီးတော့သူညီမကိုညစာစားဖို့ခေါ်ခိုင်းခဲ့ပေမဲ့မက်ဒီကိုတော့ဘယ်မှာမှရှာမတွေ့တော့ပါဘူး။သူမဘယ်တွားနေတာများဖြစ်နိုင်မလဲ။ရှီလာကလည်းအနည်းအနားတဝိုင်းမှာသူ့ရဲ့သမီးကိုတွေ့မိသလားဆိုပြီးလူပိုင်းကိုလိုက်လံမေးကြည့်ပေမဲ့လည်းဘယ်သူကမှမတွေ့မိပါဘူး။သမီးဖြစ်သူမှာကောင်းတာတခုခုဖြစ်သွားမှာကိုစွရင်တဲ့အတွက်911ကိုဖုန်းဆက်လိုက်ပြီးသူ့ရဲ့သမီးပျောက်ဆုံးနေတဲ့အကြောင်းတိုင်ကြပါလိမ့်။ရာနေရှိတဲ့စေတနာဝန်ထမ်းတွေလာရောက်ကူညီပြီးတော့ကြီးမားတဲ့ရှာဖွေမှုတခုကိုချက်ချင်းပဲစတင်ပါလိမ့်။သူတို့ကတောအုပ်ထဲမှာလဲလဲချာဖွေကြပြီးတော့တွေ့ရတဲ့လူအိုင်းကိုလည်းလက်ကမ်းကြင်ရတွေဝေပါလိမ့်။ရှာဖွေရေးပါတီထဲမှာမက်တီအိမ်ရဲ့လမ်းတစ်ဖက်မှာနေပြီးတော့သူမနဲ့ကစားရတာကိုကြိုက်တဲ့အသက်16နှစ်အရွယ်ဂျိုရှာဖီလစ်ဆိုသူတယောက်လည်းပါဝင်ပါလိမ့်။ကျူရှာကတငယ်ချင်းအတွက်တကယ့်ကိုစွေးနေပုံရပြီးသူမကိုရှာတွေ့ဖို့ကူညီပေးနေခဲ့ပါတယ်။ FBI နဲ့နိုင်ငံတော်အဆောင်တပ်တွေကရောက်လာခဲ့ပြီးတော့အကူအညီပေးကြပေမဲ့ရှာဖွေတာက6ရက်တောင်ရှိနေခဲ့ပါပြီ။မက်ဒီရဲ့နာမည်ကိုလက်ကမ်းကျင်ညာဝေးတီရှပ်တွေအုတ်ထုတ်ဝင်တဲ့ကြုံညာပုတ်တွေနေရာတိုင်းမှာကတ်ထားပါတယ်။အတိုင်းအဝိုင်းတစ်ခုလုံးကလည်းကလေးမလေးကိုအယူအမှုရှာဖွေနေကြပြီးတော့မက်ဒီကိုအိမ်ပြန်ခေါ်လာပေးနိုင်တဲ့အချက်လက်ရှိတဲ့လူတိုင်းကိုဒေါ်လာ1000စုပေးနိုင်မယ်ဆိုပြီးစုငွေထုတ်ထားခဲ့ပါတယ်။ငါတို့ကတော့လက်မလျှော့ပါဘူး။ဒါကအစလေးပါပဲ။မက်ဒီကိုရှာတွေ့ဖို့ငါတို့လက်လျှော့မှာမဟုတ်ပါဘူး။မက်ဒီကအပြင်မှာရှိနေပြီးတော့သူအိမ်ကိုပြန်လာဖို့အဆင်သင့်ဖြစ်နေမှာပါဆိုပြီးအမေကပြောခဲ့ပါတယ်။ဒါပေမဲ့မက်ဒီကတော့သူတို့ထင်ထားတာထက်အများကြီးနီးတဲ့နေရာမှာရှိနေတယ်ဆိုတော့ဘယ်သူကမှမတိကြပါဘူး။ခုနှစ်ရက်မြောက်နေ့မနေ့မှဆိုတော့ဂျိုရာရဲ့အမေမဲလီဆာကတားဖြစ်သူရဲ့ရေအိပ်ရာအောက်ကကျန်းပြစ်ဟာထူဆန်းပြီးဆူဆူနေတာကိုသတိထားမိခဲ့ပါတယ်။ယူဆိတ်နေတဲ့ရေကတားဖြစ်သူရဲ့အခန်းထဲမှာထူဆန်းတဲ့အနံ့အသက်ဆူဆူဖြစ်နေတယ်လို့ထင်ပြီးတော့အိယာအောက်ကအောက်ခြေပုတ်ပြားကိုဆွဲထုတ်လိုက်တဲ့အခါမှာသူမမြင်လဲရတာကိုမယုံနိုင်ဖြစ်ခဲ့ရပါတယ်။တားဖြစ်သူရဲ့အိယာကနေတက်မဲ့ရှေးဖွားလေးနှစ်ခုထွက်လာခဲ့တာဖြစ်ပါတယ်။မဲလီဆာကလုံးဝကိုထိတ်လန့်တွားရပါတယ်။သူမကအိမ်အရှိတကားကနေပြေးထွက်လာခဲ့ပြီးတော့တလီတန်မြတ်အိမ်အပြင်ဘက်မှာတတ်ဆွဲထားရဲ့ရဲရရှိကိုတွားခေါ်ပါလိ။နောက်မှပဲသူမကငါမျက်နှာကိုမယုံရှင်ခဲ့ဘူး။ငါတွားကြည့်ရမယ့်နေရာကိုပဲသူတို့ကိုညွန်ပြလိုက်ပါလိ။ငါလိုက်ပြီးတော့မဝင်နိုင်ခဲ့ပါဘူးလို့ပြန်ပြောပါလိ။အရာရှိကမဲလီဆာကြောက်နေခဲ့ရတဲ့အရာကိုမကြားခင်မှာပဲအတီးပြုတ်ပေးပါလိ။အလောင်းဟာသူတို့အားလုံးရှာဖွေနေခဲ့တဲ့မက်တီလေးပဲဖြစ်ပါလိ။ကလေးအပေါ်ကနေမက်ဒီရဲ့ခြေထောက်တွေကတွဲလောင်းကျနေတော့ကိုမြင်လိုက်ရပါတယ်။အဲ့ဒီနေရာကရေကတဲ့တစ်ခုဖြစ်ကနေရာဝေပြက်စီးနေပြီးတော့တိတ်တွေပါနေတာကိုတွေ့ရပါတယ်။သူမကိုကလေးအပေါ်မှာတိတ်နဲ့ကတ်ထားတာဖြစ်ပြီးတော့သူ့အလောင်းကပြက်စီးစပြုတ်နေပြီဖြစ်ပါတယ်။ဒါကြောင့်ကျူရှာကတခြားလုံးလူိုင်းကိုကစားနေခဲ့တာဖြစ်ပြီးမက်ဒီကိုစိတ်ပူတလို့ဟန်ဆောင်ကသူမကိုလိုက်ရှာနေခဲ့တဲ့ပုံဟန်ဆောင်ခဲ့တာဖြစ်ပါတယ်။အလောင်းကိုတွေ့ရမိုးရအောင်မှာတခြားလုံးဝက်ထားရင်းနဲ့ပဲမက်ဒီရဲ့မိသားစုရဲ့ကဘလောက်ကြည်ကွဲစိတ်ပူနေရတလဲဆိုတာကိုသူမြင်နေခဲ့ရပေမဲ့ဘာမှမပြောခဲ့ပါဘူး။လူတယောက်ကဘလောက်တောင်အေးဆက်ပြီးတော့နှလုံးသားမေ့ရနိုင်တာလဲ။ပ
ูวิโดยูตัวดาตะคู่กับรอเมดิยาคานากูฮาตู้เอียเอามาตบีพีเนี่ยเปลี่ยนสีนิรากรองเอดีเอียอปอมาเบ้เช่าเยอจ่าเอเซ็คเคราพิบารีคุยเซมูยาลาอายาเมดิฮาเบดบอยย้ายตันเน่ข้องกูอาจิมยาสวาย้ายแข่งระยะปีดออัตชูจักเคเนจังตีระยะบารีเอดีอพยินดานเน่อาจิมยาสวาทูแข่งระยะปีเพื่อสีแข่งยาเดและขนาดมาพิบารีเมข้าเอาไปกูอวบลานเน่ตุยบารีอลังกูสุสานลีลาปีดอสิเซมูยาปมานาอสิยังขันซามาตุยคานากูฮาดาดายากูเฉลาชีพีดอเลเบมาเลดาดายาวิยาทักเฮกาอุเข้ามาเลดายาอัฐอัฐเวชีวารีดาจังจันโนรุยส่งเซนเซซีมูยาตัวเปลี่ยนปีสวยขยาบีดอเช่นเมื่ออัตขันและยาเดจังเทียนชาเดสูบีซิซีมูกาเปียวบารีดาวิเมสซีอันนาอเชอพิอาสุอปายงารอเมดิโกตุยเดจิมาตุมายาเลดิกากระเด็นบางปอมาสู้กันทักเฮดาพิบารีสุลูดากรอตุมาฮาเอดีเนียกูอัฐขันและยาเดจิมาตะเกเบอัตเชนีตีเคเดลุสุลูดาเบพิบารีส่งเซนซิซีเดตุกาจูชายาวิดอเทมาพัฒนาบีบอยย้ายแต่ในด้านนักคู่ลงกูชาตรีเขจาวารีตุยเอกันอเทมาลิทันเซบุยชินีบีรอและล่าสุดทุนทาเดอมวยนันดาไต้เวลชินีรักกูตุยอาวารีปอบวานีเดอลาวีอันนั่งกูพงพ่อตัวตรงเขด้าสูบีส่งสัญสิสิตุยกายงจีวารีเมดีเอเปียวส่งจังเล็กแอนจิงยากูเล่จูชายเอกันเดมาตุยเขตีวารีดีอมุเนปัตเตบีเซเวนซาเซียก้าวนักรอเยตเพื่อกาจูชายเอ็งกูตรงจิงเดตันชาบุยเขบิเมแต่เดียพิเศษมาตุยเขียบเอาอายิงก็ต้องจริงเราดีเองก็ไล่ชาผู้บิดอเมดีก็ชามาตุยาเดอเจ้าเยี่ยหาตัวมากก็เอียเอาอัฐมาเพื่อทารุเบพิบารีตัวชาตุยเดอเชมาสโนจูชาก็เจ้ามาเวชินิติเซพีบีเยวิหาตุกเจ้ามาเวแพนซีเกบารีเอดีเนมุลเลยไปงก็พิบีตมยาวิโกส่งเสยมูอาเอเอซีเบพิบีเลพิบีบีตุยเอพิมูอัตวะเชเชงวงแคมารีเมดีก็จูชาเยเองก็กระซาพูดว่าเคเรปงยาบารีตุยเอมีบารีมาชีเดอเชนุยมาตั้งเอเชนเดคอโซดาโกคุยมาพิบุโลพิโอเคเบเมตัวมากก็เซชินิเคบารีเอดีนาจูชาก็ตุตบอตุเบเมตุอภิมจากเองเปียนยาวลาลูเมดีชีดาโกตุยเมสโนสิสูตัวมากโกสวยเนตัวเมเนเนงเอลากระซาจ้าเมลูพิบารีจูชาก็ตุเนเมดีโดก้างานเองงานไอเสงาเล่ามาตุยเองนาอภิมาบิบบอกระซานิจ้าด้าสูบีเยโกพิโอเคบารีแต่จริงมาสโนตุกับบอลงโกพิบิเอแทนย้ายไล่ปีดอเมดีเอข้องโกที่กาเลจ้าตัวเคปีองโกเคบารีเจ้าเล่นติจานเนจูชาก็เลยเมดีโกตุยเอกันเทสวยขอตัวเคปีดอตุมากโกองโกเยอจูซาเบเมเมดีก็รอเมียเคบาดานเบลตัวเคปีข้องโกตรงจริงเราย้ายไล่มีบารีย้ายไล่ดากรอบิดบอยย้ายตันเนพิบารีปีดอกระเดนเอาโกต้นเทเลบารีดับเบิ้ลตุยเอพีเองโกพิยาวได้ชิมาเมดีก็งูนี่ดงเบสูบีส่งเซนซิสิได้ตัวโกพยพยาเคบารีที่เล่นจานเนตุมาโกสวีทโอปีดอยิมบันเนเลบิงโกเคเรนชุนดานเนเข้าไล่ปีกระเดนเอาพิยาเทเลบารียีเอียมุยากรอตุยอปอมาชินีบารีดากาดีมาต้นทัดตาต่อไปดีมาก็รอเอาโกคุยตาบารีดีเนียมารอยีปาวลียาลาวชิบารีถ้าเกิดเราชอบมันดีเนี่ยมาสนุกตุยอันลังกูตุยอะไรตัวตรีตาเนี่ยถ้าปงสันชินีเข้าดาบาสูบีสิสิยตมาริกาปงเนชินบีอาบีบารีเมดิโกชาพยามาชิตามาปาบีดอตุมาเนคิเมยินดียาเดกองลีกาอแมนเกเบตุมาโกตัดเดลุตัดตมาพิจาวจูชาอแพงกายาเดตติงกาลุมุอัตายไวมาชิเดลุแองโกอันอาเตนสิเคมารีจูชาโกติเดลุอัตโตเมียฮาตุกาซาพยาดาโกวัตนาปาบีดอคอมพิวตาลอยาดาโกวัตนาปาเดตามากองลีเตียวเบลุตีท้าจาบีตุสีมาเซโชเซียเยยองดอมาชิเคเบเนอันนี้นากากะลิเวอาลงกาเลตุโกตบอจาเดสูปีเปียวบารีดาสินอตุกาบาจามยาดิลุมิโอลุคเฮยาดาเลจูชาก็ตุยอภิโกอาจารย์ลุงบีลูกแค่ด่าลูกเปลี่ยนไล่ได้เฉยมาหรอลูกอเมียจีอันโอเคอะไรเซจโอเตกลิติอาโกดิลูมิโอสุยอาเดยาสมุจูลุงสีเคด้าสุรอเอ็งมาสุยเป็นเล่าต่างชนิดสูนิลิมเลยตุยมีเมลิซาก็ตุเคมอนสติปโกเจ้าเสียก้าวเหนือลูกเปลี่ยนไปอะไรตุมาเนจูชาโรก็เอ็งมาสุยหรออุขงอปอมาแลนชาวนิยาตลูเบลูกเปลี่ยนไปอะไรสติปก็จูชาโกตุแทงเงยเวเนมิงกลิเวเนสุราโกมัจจัยเวเนน้ำเลนในเดอาจารย์ยังตะคุจ้าสติปหามิงกลิเงยตัวก็ตาชาดีแล้วเนี่ยการตัวเองเนี่ยลูกวงแข่งแค่ไปเมื่ออภิญญาเลยอเมียจีเล่าในเมลูดมาเทมุลูพิโอเคบารีจูชาโกเตียสวยสมูกัดท่องกูอยากกูเสกกูคุณเนี่ยสุไลลามาซาติงแค่ไปดอบีบอยใหญ่แต่ด้านเนี่ยเมดิเยตด้วยส่วนเนี่ยเนี่ยพนันป่าวีแต่ตีมีอาสาโกตีมีบารีดาวเมื่อสูงแต่ตีกันรอจูชาเยวงแข่งแค่ไปบารีจูชากับเมดิโกใต้ไข่ผู้ใจไว้ไปดอตัวมาอยากว่าซาติชกูเพชาเคด้าเตียลูกัดสิ่งที่ปีเคบารีจูชาเยอดีกับพี่มากัดตัวมาอยากมาเจ็บสีเพียบไปดอตัวมาปงกูตัวตุยเดลุสุสวยบารีดาวเบเมจูชาก้าอาคันเดกุสวยขอลาเดชิมาเมดีอวุอสารีจูจังเคดาลุสุสวยเชกงยิสุเคบิโดจูชาฟิลิกามะกาวสวามะโฮเบเมมาตอร์ซามุตะคุอภิเสติงเคบิโดยูตุทิลามุเอจังสุยาลาเคดาบาสุปีคุขันเปียวสุเคบารีอคุเฉยมาลุยงกูอาอาติสิเคราการอจูชาเยตียาคันชินิฮาจูชากูซาทเวสุโฮตติมะขอเคบาวตะเกรอชินิตะคุลงกานิกงโชเดงยิงโคมุตะคุดาเพียปี
คงตมาดีอภัยกาโจชายะเปียกกว่าซิซีปีรอปรมาเซนลูตามุอภิเษตามาพอนันไอจอเวเฉยอยู่เขบารีเปียมุจุลนเดเฉยมาสลินิตาชินิตีบิเมลงยิงฉันตาขึ้นมายาเบทางนั้นแต่ชามาแข่งเขียบารีนี่อัตโตจาบียนาวโจชาโกดิโลสุยาเดยาสมุตะคุจุลนทาบีแต่แบบลงตูเบลมิโอนิเคตเลโลมิไลเดคามารอตูกาเซกุยังกบาตะคุเทมาตูโกตูเทท้าไลบาเดโลเปียวารีแต่ชาวโลมาบ้ามามาพิเคบุโลเซกุยังนิเคบารียังไงก็ตะคุมาตัวบีสุนอเดลูชูไลยังเปียกเวตัวเล่เมสูบีท้าไลดาพิบารีอาจิมยาสวาเอติโลลูดากาอัลลูพิราจาวเอติโลมิโอตียาบาจงจิทาเกดาบาสูบีเปียวเปียวารีเอดีนิดเวทด้วยมาโจชายมีตาสุกตู้เย็บเปดังกว่าอายุขังวินพออาจจะจริงโจซาบารีลงยิ่งฉันตาขึ้นมาชีเบเนอายุไม่ยาวตีเด็ดตัวกูแต่จะจงเปดังช้ามาเชงกาอุบดีเนี่ยมีบุลุตียายงชงกาส่งเพียเขบารีแต่ท้องเสียชอบคนในมาสนอจานาเซซีพอขึ้นผิวปีแค่เป็นเมอารมณ์มาเพียแค่เบทองแต่จะจงเมจ้าขังเขียบารีตู้เย็บนอกแถบยังเล่ตรงแต้มกูแต่ท้องนั่งเสียตรงคนในมาตั้มท้าแค่ปีเมดียามีตาสุกเมดีกดตัดเดลุดตัดมามาลุ่มยาวพอตู้เย็บน่าจะมุกแทแทบีสกาบยกขึ้นไม่ยากหรอกตัวแทบแตนจังปีดากูไม่จี้ยากหรอกก่อนลีกับพยานากูเลยไม่จี้ยากตัวเล็ดแทบดากูเลยจี้ขึ้นไม่ยากหรอกเอ็ดาวิโกตะคุมาลกขึ้นไม่ชีหรอกดาฮาตียามยาตาเดลุ่มเทมเอาตัวลกแค่ดากรอไม่ตียาบูสูบีแม่ดีอเมกาเปียกเขบารีจิชูปีกจะไปจำเนี่ยอารมณ์จิสูทูตินชีบายกันยา